ఓకే, ఫస్ట్ చెప్పండి. ఇట్లా ఏమని చెప్పారు? నా 30 సంవత్సరాల అనుభవంలో మాలాంటి కళాకారులని వాడుకొని వదిలేసినట్టు నాయకులే కనిపించారు తప్ప ఈ కళాకారుల్ని బతికించుకోవాలి, ఈ కళాకారులు సమాజానికి అవసరం అనుకున్నటువంటి నాయకులు ఇంత మటుకు మాకు ఎవరు కనబడలే. కానీ దళిత ఉద్యమంలోకి వచ్చిన తర్వాత కలేకూరి ప్రసాద్ నిరంతరం దళిత ఉద్యమం గురించే ఆలోచిస్తూ ఈ సమాజంలో ఉన్నటువంటి బడుగు బలహీన వర్గాల గురించి సంబంధించినటువంటి సమస్యల గురించి పరిష్కార మార్గం కోసం నిరంతరం ఆయన ఆలోచనలో పెట్టినటువంటి వ్యక్తి కలేకూరి ప్రసాద్. అలాంటి కలేకూరి ప్రసాద్ ఇంకా చాలా కాలం బ్రతకవలసినటువంటి అవకాశం ఉన్నా ఆ అవకాశాన్ని కల్పించలేనటువంటి నాయకులు కూడా చాలామంది ఉన్నారు. ఒకప్పుడు బిల్డింగ్ నుంచి దూకి కాలు ఇరిగిపోయినప్పుడు అనేక మంది మిత్రులు క్యాడర్గా పనిచేసిన వాళ్ళే కలేకూరిని ఆదుకున్న వాళ్ళు ఉన్నారు. ఇంత మటు కూడా భారతదేశంలో ఉన్నటువంటి 73 పార్టీలలో ఉన్నటువంటి నాయకులు కూడా కలేకూరిని మాత్రం అందరూ గుర్తించామంటారు. కలేకూరికి ఏదైనా వచ్చినంత మాత్రం ఆదుకునే వాళ్ళు మాత్రం ఏ నాయకులు కనబడలేదు మాకు. ఇంతమంది నాయకులు నన్ను కూడా డప్పు ప్రకాష్ మంచి పాటగాడు, ఆటగాడు అని పిలిచి అప్పటి వరకు ఉపయోగించుకొని వదిలేసేవాళ్ళే తప్ప ఇంతమటుకు మమ్మల్ని గుర్తించిన వాళ్ళు ఎవరు లేరు. కానీ ఈ రోజున కలేకూరి రాసినటువంటి పాటల్ని రాష్ట్ర వ్యాప్తంగా నా గొంతు నుంచి వినిపించి ఆ గొంతుకి ఆ కళానికి రెండిటికి మిలాఖత్ చేసిన వాడు కలేకూరి ప్రసాద్. ఈరోజు భౌతికంగా మన మధ్య లేకపోయినా తాను రాసినటువంటి పాటలలో ఆంధ్ర రాష్ట్రంలో నాకు జీవం ఇచ్చింది కలేకూరి సాహిత్యం ద్వారానే. ఈ రాష్ట్రంలో ఉన్నటువంటి ప్రజలు కూడా నన్ను గుర్తించి నన్ను ఆదరిస్తున్నందుకు మీ అందరు కూడా మా జైభీములు చెప్తున్నాం. 1993 సంవత్సరంలో 91 ఆగస్టు 6వ తారీఖున చుండూరులో నరమేధావం జరిగితే ఆ నరమేధావం గురించి పల్లె నుంచి ఢిల్లీ వరకు మొత్తం ప్రజానికి మొత్తం ఉవ్వెత్తున కదిలినప్పుడు దాన్ని స్పందించి కలేకూరి అప్పటికప్పుడే పాట రాసి దానికి ట్యూనింగ్ నువ్వే పెట్టాలిరా, ఇది లాంగ్ మార్చ్ లాగా ఉండాలి, ఈ పాట జనంలో దూసుకొని పోవాలి, జనం నాలుకల మీద ఆడాలని చెప్పినవాడు మా కలేకూరి. అందుకే ఈ పాట రాశాడైన. పల్లె పల్లెనా దళిత కోయిలా బతుకు పాట పాడుచుండగా, గుండె గుండెనా పోరు బుట్టగా, బతుకులోన పొద్దు పొడిసి వెలుగు నిండగా, ఆహా సాగే పేదోళ్ళ జాతరా, ఓహో కూలి గుండెల్ల పండగ, సాగే పేదోళ్ళ జాతరా, ఓహో కూలి గుండెల్ల పండగ. పల్లె పల్లెనా దళిత కోయిలా ఆకలితో పేగులన్నీ కేకలేయగా, రగులుతున్న గుండెలోన పాట బుట్టగా, కారుతున్న రక్తమంత ఏరులవ్వగా, మండుతున్న డొక్కలన్నీ డప్పులాయరా, ఆటలయ్యి పాటలయ్యి డప్పులయ్యి గజ్జలయ్యి గల్లు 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 నా గుడిసెకొచ్చరా, బాధలన్నీ బాకులయ్యి బాకులన్నీ బాసలయ్యి దళిత జనుల గుండె పోరు ఓరులెత్తగా, ఆ సాగే పేదోళ్ళ జాతరా, ఓహో కూలి గుండెల్లో పండగ, సాగే పేదోళ్ళ జాతరా, ఓహో కూలి గుండెల్ల పండగ. పల్లె పల్లెనా దళిత కోయిలా కుములుతున్న కూలుతున్న దళిత జీవులు బతుకు తెరువు బాటలోన పోరు సలుపుతూ, ఆహుతైన అమరులైన దళిత వీరుల ఆశయాల సాధనకై కదం తొక్కుతూ, దిక్కుమొక్కు లేని జనం ఒక్కటయ్యి కదిలితేను దోపిడోల గుండెలల్లో వణుకు బుట్టెరా, దెబ్బతిన్న దళిత గుండె దళిత దండు గట్టితేను హంతకుల గుండెలన్నీ ఎదిరిపోయెరా, ఆ సాగే పేదోళ్ళ జాతరా, ఓహో కూలి గుండెల్లో పండగ, సాగే పేదోళ్ళ జాతరా, ఓహో కూలి గుండెల్ల పండగ. పల్లె పల్లెనా దళిత కోయిలా
అణచబడ్డ బతుకులన్నీ అగ్గిరవ్వలై అంటరాని మంటలల్లో ఉదేతారలై అలుముకున్న అంధకార మందిరాలను చల్ బగ్గున భూకంపమయ్యి కూల్చివేయరా ఉరుముతూ ఉరుములయ్యి పోరు జెండ వీరులయ్యి పిడుగులాగా అడుగులేస్తూ నాట్యమాడగా కూలి తల్లి బిడ్డలయ్యి దళిత సీమ దండులయ్యి దళితులంతా రాజ్యమేల రణం చేయగా ఆ సాగి పేదోళ్ళ జాతరా ఓహో కూలి గుండెల్లో పండగ సాగే పేదోళ్ళ జాతరా ఓహో కూలి గుండెల్లో పండగ పల్లె పల్లెనా దళిత కోయిలా బతుకు పాట పాడుచుండగా గుండె గుండెనా పోరు బుట్టగా బతుకులోన పొద్దు పొడిసి వెలుగు నిండగా ఆహా సాగే పేదోళ్ళ జాతరా ఓహో కూలి గుండెల్లో పండగ ఆహా సాగే పేదోళ్ళ జాతరా ఓహో కూలి గుండెల్లో పండగ ఆహా సాగే పేదోళ్ళ జాతరా ఓహో కూలి గుండెల్లో పండగ करंट गया है।